أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ޖިނާޔަތާ ބެހޭގޮތުން. އެގޮތުން އެންމެ ފަހުން މި ބަޔާންކުރެވިފަ މި ވަނީ ގިސޯސް ހިފުމާ ބެހޭގޮތުން. ގިސޯސްގެ މާނަޔަކީ ބަދަލު ހިފުން. އެއީ ބަދަލު ހިފެވުން އެއީ. އެހެންވީމަ މި އެއަށްފަހު މި އަންނަނީ، يشترط ألا يكون المجني عليه من ذرية القاتل. ގިސޯސް ހިފުމުގަ ނުހިފޭނެ ޝަރުތެކޭ އެއީ، އެ މަރާލެވުނު މީހާގެ އާއިލާގެ މީހަކަށް ނުވުން. މަރާލެވުނު މީހާގެ އާއިލާގެ މީހަކަށް ވާނަމަ، މިސާލަކަށް ބައްޕަ ނުވަތަ މަންމަ، އެ ހާލަތުގައި ގިސޯސެއް ނުއެއް ހިފޭނެ. ނުބުނާނެ ދަރިފުޅު މަރާލެވޭނެ. އެއީ ގިސޯސެއް ނުހިފޭނެ މި ހާލަތު. ދަރިފުޅު، މަންމަ މިސާލަށް ގޮސް ދަރިފުޅު މަރާލީ، ނުވަތަ މަންމަ ގޮސް ބައްޕަ މަރާލީ، އޭގެ ބަދަލުގައި ދަރިފުޅެއް މަރައެއް ނުލެވޭނެ. އެފަދައިން ހަތަރު މަޒްހަބް ބަޔާން ކުރައްވާފައި. އެއީ ކީއްވެ؟ ސަބަބަކީ ދަރިފުޅަކީ ބައްޕަގެ މިލްކެއް އެއީ. ދަރިފުޅާ އޭނާގެ މުދާ ވަނީ ބައްޕައަށޭ. އެހެން ބައްޕަގެ މިލްކެއް. أنت ومالك لأبيك، ޙަދީޘްފުޅުގައިވޭ. ތިބާޔާ ތިބާގެ މުދާ ވަނީ ތިބާގެ ބައްޕައަށޭ. އެހެންވީމަ އޭނަ މިލްކުވެގެން ވާނަމަ، އޭގެ ބަދަލުގަ ގިސޯސެއް ނުހިފޭނެތާ. އާދެ، ދެން އެއަށްފަހު މި އަންނަނީ ޝަރުތުވެގެން ވޭތޯ ގިސޯސް ހިފުމުގަ. ގިސޯސްގެ މާނައަކީ މަރަށް މަރު ހިފުން. އެއީ، މީހަކު މަރާލާފިނަމަ އޭނާގެ ބަދަލުގަ އަނެކަކު މަރާލާނެތޯ؟ އެއީ ގިސޯސް ހިފުމަކީ. އެހެން ޝަރުތުވެގެން ވޭތޯ ފަޟާއިލް މަތިވެރިކަމުގެ ގޮތުން ގުނަވަންތަ ސަލާމަތްތެރިކޮށް ހުރުމާ، މަރާލެވުނު މީހާޔާ ގާތިލާ އެއްވަރުވާން ޖެހޭނެތޯ؟ އާދެ، އެއީ ޝަރުތެއް ނޫނޭ އެއީކީ. ފިރިހެނަކު ގޮސް އަންހެނަކު މަރާލާފިނަމަ، އެ އަންހެނާގެ ބަދަލުގަ ނުބުނާނެ އަންހެނެކޭ މަރާލެވޭނެ. ފިރިހެނަސް މަރާލެވޭނެ. ހަމަ އެގޮތަށް ކުޑަކުއްޖެއް މަރާލީމަ ނުބުނެވޭނެ އަނެކަކީ ބޮޑުމީހެކޭ އެހެންވީމަ މަރައެއް ނުލެވޭނެ. ނޫން. ކުޑަކުއްޖެއް ބޮޑުމީހަކު ގޮސް ކުޑަކުއްޖެއް މަރާލިޔަސް އޭނަގެ ބަދަލުގަ ހަމަ ބޮޑުމީހަސް މަރާލާނެ ކުޑަކުއްޖާ ބަދަލުގަ. އަވަރު މީހެއް މަރާލި، ނުވަތަ ކަންފަތް ބީރު މީހެއް މަރާލި، ނުވަތަ މޮޔަ މީހެއް މަރާލި، އެހެންވެސް ރަނގަޅަށް ސަލާމަތުން ހުންނަ މީހާ އޭނާގެ ބަދަލުގަ މަރާލެވޭނެ. އެއީ ޝަރުތެއް ނޫނޭ އެއީކީ. ޖިންސު އެއްގޮތްވުމާ، ގުނަވަންތައް ހަމަވުމާ، ކުޑަމިން ބޮޑުމިން. އެއީ ޝަރުތެއް ނޫން. ކުޑަކުއްޖެއް މަރާލާ ބޮޑުމީހާ މަރާލެވޭނެ. އަންހެނެއް މަރާލާފި އޭނާގެ ބަދަލުގަ ފިރިހެނާ މަރާލެވޭނެ. ގުނަވަން ސަލާމަތުން ނެތް މީހާ، ރަނގަޅު މީހެއް ގޮސް ގުނަވަންތަ ކަނު މީހެއް، އަވަރު މީހެއް މަރާލާފި އޭގެ ބަދަލުގަ އޭނަވެސް މަރާލެވޭނެ. އެހެންވީމަ ޝަރުތެއް ނޫން އެއީ. އެގޮތުން ހަމަހަމަ. ހަނަފީ، މާލިކީ، ޝާފިޢީ، ހަންބަލީ. ކޮބާ އޭގެ ހެއްކަކީ؟ أن النفس بالنفس، ނަފްސަކަށް ނަފްސެކޭ. އެހެންވީމަ ނަފްސެއްގެ މަރާލާފި އަނެއް ނަފްސު މި މަރާލެވެނީ. މީގަ ނެތް ސިފަ ތަފާތުކޮށްފައި. ދެން މިތާ ވަކި ނަފްސެކޭ މަރާލެވެނީ. އެހެންވީމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެގޮތަށް ޝަރުތެއް ނޫންކަން އެއީ. ހަމަ އެގޮތަށް ޔަހޫދީއެއް ޝަރުތެއް ނޫންކަން ޖިންސާ ބޮޑުކުޑަމިނާ ގުނަވަންތައް ހަމަވުމަކީ. ޔަހޫދީން އަޅުގަނޑުމެންނަށް އެނގޭނެ ޖާރިޔާއެއް. ޔަހޫދީއަކު ގޮސް އަންހެން ޖާރިޔާއެއް ދެ ގާ މެދު ބާއްވުމަށްފަހު އޭނަ ބޯ ޗިސްޗިސް ކޮށްލިއޭ. ކޮންމެއަކަސް އޭނާ އެ ޔަހޫދީ ކަލޭގެ އެ އަންހެންމީހާ މަރާލި. އެހެންވީމަ އަންހެނެއް މަރާލި، އެހެންނަމަވެސް ޔަހޫދީ އޭގެ ބަދަލުގަ އޭނަ އިއުތިރާފް ވުމުން ގިސޯސް ހިފީ އޭނާގެ މައްޗަށް. އެ މީން އެނގުނީ ކޯއްޗެއް؟ އަންހެނެއްގެ ބަދަލުގަ ފިރިހެނަކު މަރާލެވިދާނެކަން. އަދި އެއަށްފަހު މި އަންނަނީ ކާފިރު ގައުމެއްގަ މަރާލުން. ކާފިރު ގައުމެއްގަ މިސާލަކަށް ޝަރުތެއްތޯ މުސްލިމް ގައުމެއްގަ މަރާލާފިއްޔާތޯ ގިސޯސް ހިފޭނެ؟ ކާފިރު ގައުމެއްގަ މަރާލާފި ގިސޯސް ހިފޭނެތޯ؟ ކޮބާ ޖަވާބަކީ؟ އާދެ، ކާފިރު ހިފޭނެ. ކާފިރު ގައުމެއްގަ މަރާލިޔަސް ގިސޯސް ހިފޭނެ. ގިސޯސްގެ މާނަ ކޮބާ؟ މަރާލީމަ އޭގެ ބަދަލުގަ އަނެކަކު މަރާލުން. މިހާރު މީހަކު ގޮސް މި މަރާލަނީ އެމެރިކާގަ ހުއްޓަ މީހަކު. ސުވާލަކީ އޭނާގެ މައްޗަށް ގިސޯސް ތަންފީޒު ކުރެވޭނެ؟ ނުވަތަ ކާފިރު ގައުމެއްގަ، ޔޫރަޕް ގައުމެއްގަ ހުއްޓަ މަރާލީ. ސުވާލަކީ އޭނަ ގިސޯސް ތަންފީޒު ވާނެތޯ؟ ވާނެތޯ؟ އާދެ، ވާނެ. މާލިކީން، ޝާފިޢީ، ހަންބަލީ. އޭމަ މުހިންމީ މަރާލެވޭ ތަނެއް ނޫން، މުހިންމީ މަރާލުން އައިއްސި ދޯ؟ އެހެންވީމަ ކިހިނެއް މަރާލެވޭނެ؟ އަދި އެއަށްފަހު މިއަންނަނީ الأبوة من النسب. ބަފާވަންތަކަން ނަސަބުގެ ގޮތުން. މިސާލަކަށް ބައްޕަ ނުވަތަ އޭނާގެ ކާފަ ނުވަތަ މުނިކާފަ ނުވަތަ ދަރިފުޅު، އޭނާގެ މިސާލަކަށް ކާފަ ދަރިފުޅު، މުނިކާފަ ދަރިފުޅު، އެ ކިތަންމެ ދަށަށް ދިޔަސް މުހިންމީ ބަފާވަންތަކަން. އެފަދަ މީހަކު މި މަރާލެވެނީ ދަރިފުޅެއް ނުވަތަ ކާފަ ދަރިފުޅެއް، މުނިކާފަ ދަރިފުޅެއް. ސުވާލަކީ ގިސޯސް ހިފޭނެތޯއޭ؟ މި ހާލަތުގަ ގިސޯސެއް ނުހިފޭނެ. ސަބަބަކީ ކޮބާ؟ ބަފާވަންތަކަން އެއީ މަނާކުރާ ސަބަބެއް އެއީ. ގިސޯސް ހިފުން އެއްނު. އެފަދައިން ހަންބަލީން، ޝާފިޢީން، މާލިކީން، ހަނަފީން ބަޔާންކުރަން. ދެން މި ބަޔާންކުރި ވާހަކަ، أنت ومالك لأبيك، ތިބާޔާ ތިބާގެ މުދާ ވަނީ ތިބާގެ ބައްޕަގެ މިލްކެކޭ. އެހެންވީމާ، ގިސޯސެއް ނުހިފޭނެ. އެއަށްފަހު މިއަންނަ إذا وجب للابن على أبيه أو على أمه. އަނބިމީހާ ފިރިމީހާ މަރާލަނީ. ފިރިމީހާ އަނބިމީހާ މަރާލަނީ. ދެން އަޅުމެން އެނގޭނެ ވާރުތަވެރިންގެ ހައްގެއް އެއީ ގިސޯސް ހިފުން ދޯ؟ އެހެންވީމަ އެއްގޮތަކީ ދަރިން ދޯ ތިބޭނީ. ދަރިން އެއްގޮތަކީ އޭނަގެ ބައްޕަގެ މައްޗަށް ގިސޯސް ހިފަން ރުހުން. ނުވަތަ މަންމަގެ މައްޗަށް ގިސޯސް ހިފަން ރުހުން. އެހެންވީމަ ކިހިނެއްތޯ ވާނީ މި ހާލަތުގަ؟ މި ހާލަތުގަ ގިސޯސް ކެނޑިގެން ދާނެ. އެއީ ކީއްވެ؟ ސަބަބަކީ ދަރިފުޅު އޭނަގެ ބައްޕަގެ މައްޗަށް އޭނަގެ ރުހުމަށް ގިސޯސް ހިފެނީ. އެހެން މި ހާލަތުގަ އެގޮތަކަށް ނުވާނެ. ނުވަތަ އޭނަގެ މަންމައާ އިދިކޮޅަށް އޭނަގެ މަންމަގެ މައްޗަށް އޭނާ ބައްޕަ މަރާލީމަ އޭނަ މި ރުހެނީ ގިސޯސް ހިފަން. އެހެން އެގޮތަށް ނުރުހެވޭނެ. މި ހާލަތުގަ ގިސޯސް ކިހިނެއް ވެއްޓިގެން ދާނެ. އެނގިއްޖެތަ؟ މިހާރު ދެމަފިރިން އެކަކު އަނެކަކު މި މަރާލީ. މަރާލީމަ ވާރުތަވެރިން ރުހެންޖެހޭނެ ގިސޯސް ހިފަން. އޭރުންތަ ގިސޯސް ހިފޭނީ. މިހާރު ވާރުތަވެރި މިތާ ހުންނާނީ މިހާރު ކާކު؟ ދަރިފުޅެއް އެބަހުރި މިހާރު ދެމަފިރިން. ދަރިފުޅު ދޯ ދެން ބައްޕަގެ މައްޗަށް ގިސޯސް ހިފަން ރުހެންޖެހޭނީ. އެ މި ހާލަތުގަ ރުހެވޭނެތޯ އެގޮތަށް؟ މި ހާލަތުގަ އެގޮތަށް ދަރިފުޅު އޭނަގެ މަންމަގެ މައްޗަށް، ބައްޕަގެ މައްޗަށް ރުހިގެންނެއް ގިސޯސެއް ނުހިފޭނެ މި ހާލަތުގަ. ހަނަފީ، މާލިކީން، ޝާފިޢީން، ހަންބަލީ. އަދި އެއަށްފަހު މިއަންނަނީ يقتل الولد بوالده قصاصا. ބައްޕަ ދަރިފުޅު މަރާލި. ސުވާލަކީ، ބައްޕަ މިހާރު ދަރިފުޅު މަރާލީމަ، އެ ބައްޕަ މަރާލެވޭނެތޯ؟ ދަރިފުޅު ބައްޕަ މަރާލި. يقتل الولد بوالده. ބައްޕަ ދަރިފުޅު މަރާލި. އެއްނު. ބައްޕަ މި މަރާލީ ދަރިފުޅު. يقتل الولد بوالده قصاصا. هل يقتل الولد؟ ދަރިފުޅު މި ބައްޕަ މަރާލި. ކުރިން މިދޭ ކާކު؟ ދަރިފުޅު ގޮސް އޭނަގެ ބައްޕަ މަރާލި. އެހެމަ ކިހިނެއް ގިސޯސް ހިފޭނީ ދަރިފުޅެއްނު. ކުރީގެ ހާލަތުގަ މި ބައްޕަ ދަރިފުޅު މަރާލި. ސުވާލަކީ ބައްޕަ މަރާލޭނެ، މަރައެއް ނުލެވޭނެ. މިހާރު މިންނަނީ އޭގެ އަނެއްކޮޅު. ދަރިފުޅު އައިސް ރުޅިއައިސްގެން ކަމެއް ދިމާވެގެން އޭނަގެ ބައްޕަ މަރާލި. ދަރިފުޅު ބަދަލުގަ މަރާލެވޭނެ. ކޮ ޖަވާބަކީ؟ މަރާލެވޭނެ ދަރިފުޅު. ބައްޕަ ދަރިފުޅު ގޮސް ބައްޕަ މަރާލި. ސުވާލަކީ ގިސޯސް ދަރިފުޅުގެ މައްޗަށް ގާއިމް ކުރެވޭނެތޯ؟ ކުރެވޭނެތޯ؟ ދަރިފުޅު މަރާލެވޭނެ، ގިސޯސްގެ ގޮތުގަ މަރާލެވޭނެ. ހަނަފީ، މާލިކީ، ޝާފިޢީ، ހަންބަލީ ބަޔާން ކުރަނީ. އާދެ، އެއަށްފަހު މި އަންނަނީ އެފަދަ ހަތަރު ޢިލްމު، މާލިކީން، ހަނަފީން، ޝާފިޢީން، ހަންބަލީން ބަޔާން ކުރަނީ. އާދެ، އެއަށްފަހު މި އަންނަނީ إرث القاتل شيئا من حق من له قصاص. يسقط القصاص إذا ورث القاتل شيئا من حق من له قصاص. މަރާލި މީހާ އޭނަގެ ވާރުތައިން އެއްޗެއް ލިބޭ ހާލަތެއް އައީ. އަސްލަކީ އަޅުމެން އެނގެނީ މަރާލާ މީހަކަށް ވާރުތަ މުދަލަކުން ނުލިބޭ. އެކަމް އޭނަ ލިބޭ ހާލަތެއް މި އައީ. މިސާލަކަށް ކޮން ހާލަތެއް؟ އޭނަގެ މީރި ދެ ދަރި. ދަރިފުޅު ބައްޕަ މަރާލީ، ދެން ކިހިނެއް މިވީ؟ ގިސޯސް ހިފުމުގެ ކުރިން އޭނަގެ އަނެއް ދަރިފުޅުވެސް މަރުވެއްޖެ. އެހެންވީމަ މިހާރު އެއްކަލަ އަނެއް ދަރިފުޅަށް މި ވާރުތަ ކުރާނެ. މަރާލި ދަރިފުޅަށް. ގާތިލު އެއީ ދޯ؟ މިހާރު އޭނަ ވާރުތަ ކުރަންޏާ އޭނަގެ ފަރާތުން ގިސޯސް ކެނޑިގެން ދާނެ. މިބުނެ ތެނގި މިބުނެ އެއްޗަކީ މިހާރު އަސްލަކީ މަރާލާ މީހަކަށް ވާރުތައަކު މުދަލެއް ނުލިބޭނެ. އެކަމް އެފަދަ ހާލަތެއް އައި، މުދާ ލިބޭ ހާލަތެއް. މިސާލަކަށް ކިހިނެއް؟ ދެ ދަރިން ތިބި. އެއްދަރި މި ހެދި ގޮތޭ ބައްޕަ މަރާލި. އެ މައްސައި ގިސޯސް ހިފޭނެ. ދެ ދަރިން ތިއްބަ އަނެއް ދަރިވެސް ގިސޯސް ހިފުމުގެ ކުރިން މަރާލި، މަރުވެއްޖެ. ބާކީ އެއްކަލަ ގާތިލް ދަރިތައް ހުންނާނެ. އެހެންވެއްޖެ މި ހާލަތުގަ އޭނަގެ ވާރުތަ މުދާ ލިބޭނީ ދަރިފުޅަށޭ. އެހެންވީމަ އޭނަ ގިސޯސެއް ނުހިފޭނެ މި ހާލަތުގަ. ހަނަފީ، މާލިކީ، ހަންބަލީން ބަޔާން ކުރަނީ. لأنه لو لم يسقط لوجب له على نفسه القصاص وهو ممنوع. އެހެންވީމަ އޭނަ މުދާ ލިބުމުން އޭނަ އަފޫ ކުރެވުނީ. ދެން މިއަންނަނީ ޖަމާއަތެއް ގުރޫޕެއް ވެގެން އެކަކު މަރާލި. ގުރޫޕެއް ބައިހަދާފަ ގޮސް ކިހިނެއް މިހެދީ؟ މީހަކަށް ހަމަލާދީ މަރާލާފި މީހަކު. ސުވާލަކީ، އެ ބައިވެރި އެންމެ މަރާލާނެ ނޫން އެކަކުހޭ މަރާލާ؟ ދިހަވަރަކަށް މީހުން ގުރޫޕެއް ހަދާ، ކޮންމެސް މައްސަލައެއް ޖެހިގެން ގޮސް، ގުރޫޕެއް ވެގެން ގޮސް، މައްސަލަތަކެއް ޖެހިގެން ގޮސް އޭނަ މަރާލާ، އެންމެން ބައިވެރިވެއްޖެ ގުރޫޕުގެ. ސުވާލަކީ މަރާލާނީ ގިސޯސް ހިފާނެތޯ، އެކަކުގެ ފަރާތުންތޯ، ނޫނީ އެންމެންތޯ؟ އާދެ، އެންމެންގެ ފަރާތުން ގިސޯސް ހިފޭނެ. އެއީ ކީއްވެ؟ އެއީ އެމީހުން ބައިވެރިވީމަ ދޯ؟ ހަނަފީ، މާލިކީ، ޝާފިޢީ، ހަންބަލީން ދެކިލަނީ. އަޅުމެން އެނގޭނެ. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރެއްވި، أن غلاما قتل غيلة. ކުޑަ ކުއްޖެއް މަރާލެވުނެ. ހީލަތެއް ހަދާ އޮޅުވާލާގެން އޭނާގެ މައްޗަށް. ޢުމަރު ބުނު ޚައްޠާބު ބަޔާންކުރޭ، لو اشترك فيه أهل صنعاء، އޭނާ މަރާލުމުގަ ޞަންޢާގެ އެންމެން ބައިވެރިކަމުގަ ވިޔަސް، لقتلهم، އެ އެންމެން މަރާލާ ހުށީ. އެ މީން އެނގުނީ ކީ ކޯއްޗެއް؟ ގުރޫޕެއް ދިޔަޔަސް، ގުރޫޕެއް ބައިވެރިވެގެން މީހަކު މަރާލާފިނަމަ އަސްލަކީ އެމީހުންގެ މައްޗަށް ސާބިތު ވެއްޖެނަމަ އެންމެން ވެސް މަރާލެވޭނެ. يجوز للولي إذا اشترك جماعة في قتل واحد أن يقتل أحدهم. ދެން އަޅުމެން އެނގޭނެ ގިސޯސް ހިފުމުގެ ޝަރުޠުގެ ތެރެއިން މި އަންނަނީ ވަލީވެރިޔާގެ ރުހުން އޮތުން. އޭނާގެ ވަލީވެރިން ޖެހޭނެ ގިސޯސް ހިފަން ރުހެން. ޖަމާޢަތުގެ މީހުން ތެރެއިން ޖަމާޢަތުގެ މީހުން ބައިވެރިވެފަ މިއޮތީ. ވަލީވެރިޔާ ސުވާލަކީ، ބައެއް މީހުންގެ ކިބައިން ދިޔަ ހިފާފަ އަނެއްބައި މީހުން މަރާލަން ރުހެވިދާނެތޯ؟ އެހެން ހެދޭނެތަ؟ މިހާރު ޖަމާޢަތުގެ ބަޔަކު މި ސާބިތުވި ކުށް. ވަލީވެރިޔާގެ ބާރުތައް އޮތީ. އޭނަ ބޭނުންނަމަ ގިސޯސް ހިފޭނެ. އޭނަ ބޭނުމެއް ނެތް އެންމެން ގިސޯސް ހިފާކަށް ޖަމާޢަތް އެއްކޮށް. އޭނަ ބޭނުން އެކަކު ދެމީހަކު، ތިން މީހަކު، އަނެއް މީހުން ކިބައިން ބޭނުން ދިޔަ. ސުވާލަކީ ކިހިނެއްހޭ ވާނީ؟ އެހެން ހެދޭނެހޭ؟ އެހެންވީމަ މި ހާލަތުގަ ހެދޭނެ ގޮތަށް ބޭނުންނަ ވަކި ބައެއްގެ ކިބައިން، އެކަކު ކިބައިން ވެސް، ދެމީހުން ކިބައިން ވެސް ގިސޯސް ހިފޭނެ. މިތާ ޖަމާޢަތެއް މިއުޅެނީ، ބައިވަރު ބަޔަކު. އެހެންވީމަ އަނެއް މީހުންގެ ކިބައިން ބޭނުމެއް ދިޔަ ހިފޭނެ. ޝާފިޢީން، މާލިކީން، ޙަންބަލީން ބަޔާން ކުރަން. ސަބަބަކީ އެންމެން ވަނީ ބައިވެރިވެފަ އެކަމުގަ. އެކަކަށް މާފް ކުރީމަ އޭގެ މާނައެއް ނޫން އަނެއް މީހުންގެ ކިބައިން މާފް ވާނެ. އެހެން އެއްބައެއް ކިބައިން ގިސޯސް ހިފޭނެ، އަނެއް މީހުންނަށް ދިޔަ ދިންކަމުގަ ވިޔަސް. އެހެންނުތަ؟ وإذا اشترك اثنان قتلا على وجه التعاون. ދެމީހަކު މިދަނީ ގޮސް މި ބައިވެރި ވަނީ މަރާލުމުގަ. އެހެން ނަމަވެސް، އޭގެ ތެރެއިން އެކަކު މި އެހީތެރިވާ މީހެއް، އަނެކަކު ސީދާ މަރާލަނީ މީހެއް. މި ހާލަތުގަ ކިހިނެއްހޭ ވާނީ؟ ކުރިން މިދިޔަ އެންމެންގެ މައްޗަށް ކުށް ސާބިތުވާ ހާލު. މިތާ މިވާ ގޮތަކީ އެބަ އެނގޭ އެކަކު މަރާލަނީ، އަނެކަކު މި ހުންނަނީ އެހީތެރި ވަޅި ދިއްކޮށްލަން. އޭނާ ފަހަތުން އަތުގަ ހިފަހައްޓަން. އެ އަނެކަކު ވަޅި މި ހަރާލަނީ. ނުވަތަ ހަންޖަރު ހަރާލަނީ. ކަނޑިން ކަރި ބުރުކޮށްލަނީ. މި ހާލަތުގަ ގިސޯސް އަންނާނީ ކާކަށްހޭ؟ ދެމީހުންނަށްހޭ އެކަކަށްހޭ؟ މަރާލި މީހާ. އަދި މި ހާލަތުގަ އަސްލު ގިސޯސް އަންނާނީ މަރާލި މީހާޔަށް. ސަބަބަކީ އޭނާ މަރާލި، އަނެކަކު މިވީ އެހީތެރިޔަކަށް. އެހެންނަމަވެސް ދެމީހުން ސީދާ މަރާލުމުގަ އެއްކޮށް ބައިވެރިވެފަ ވާނަމަ އެ ދެމީހުންނަށް ގިސޯސް ހިފޭނެ. އެކަމަ އެކަކު ސީދާ ބައިވެރި، އަނެކަކީ ސީދާ އެހެން އެހީތެރިވެދިން މީހެއް. މި ހާލަތުގަ އެހީތެރިވެދިން މީހާ ގިސޯސެއް ނާންނާނެ، އަނެކަކަށް ސީދާ މަރާލި މީހާ ކިހިނެއް ގިސޯސް ހިފާނީ؟ ޝާފިޢީން، ޙަންބަލީން، މާލިކީން، ޙަނަފީން ބަޔާން ކުރަން. ދެމީހަކު ބައިވެރިވަނީ އެކަކަކީ ގިސޯސް ނުހިފޭ މީހެއް. މިހާރު ދެމީހުން މި ބައިވެރިވަނީ، އެހެންނަމަވެސް ދެމީހުންގެ ތެރެއިން އެކަކަކީ ގިސޯސް ނުހިފޭ މީހެއް. މިސާލަކަށް ބައްޕައެއް ވެސް ވެދާނެ. ބައްޕައެއް ކިބައިން ގިސޯސެއް ނުހިފޭނެ ދަރިފުޅު. އަނެކަކަކީ ގިސޯސް ހިފޭ ފަދަ މީހެއް. ދެމީހުންގެ އަމަލުން އެއްކަލަ މީހާ މި މަރުވީ. ސުވާލެއް ކިހިނެއްހޭ ހަދާނީ މި ހާލަތުގަ ދެމީހުންގެ ފަރާތުން ގިސޯސް ހިފޭނެތޯ ނުވަތަ ނޫންތޯ؟ ޖަވާބަކީ ގިސޯސް ނުހިފާނެ މި ހާލަތު. އެ ޝުބުހައިން އެބަ. ފަހަރެއްގަ ބައްޕަގެ އަމަލުން އެއްކަލަ ގިސޯސް ހިފުން މަނާވި މީހާ ވެސް މަރާލަފާނެ. އެ މި ހާލަތުގަ ގިސޯސެއް ނުހިފާނެ. ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ ބަޔާން ކުރަން. އެކަކު ޖަމާޢަތެއްގެ މީހުން މަރާލި. ކުރިން އެދިޔައީ ޖަމާޢަތެއްގެ މީހުން ގޮސް މި އެކަކު މަރާލު. މިހާރު މި އަންނަނީ އެކަކު ގޮސް ވަރަށް ގިނަ ބަޔަކު، ފަސް މީހުން، ހަ މީހުން މި މަރާލަނީ. މިސާލަކަށް ބަޑިއެއް ޖަހާ ވެސް މަރާލަފާނެ. ސުވާލަކީ ކިހިނެއް ހަދާނީ؟ ހޭމާ ދެބަސްފުޅެއް މީގަ މި އޮންނަނީ، إذا قتل الواحد بالجماعة، بقتل الواحد بالجماعة. އެހެންމަ އޭނަ މަރާލެވޭނެ. އަދި ބާކީ މީހުންގެ މަތިން ދިޔަ ދޭންޖެހޭނެ. ޙަނަފީ، މާލިކީ ބަޔާން ކުރުން. ދެވަނަ ބަސްފުޅެއްގަ މި އޮންނަނީ، اختلف العلماء في القصاص بقتل الواحد بالجماعة. إذا قتل الواحد جماعة يقتل بهم وليس للباقين دية. إذا قتل الواحد جماعة يقتل بواحد منهم وللباقين دية. އަޅުގަނޑު ހިތުން މީ ހަމަ ކުރިން މިދިޔަ މައްސަލަ. އެ ކޮން މައްސަލައެއް؟ އެއީ ޖަމާޢަތެއްގެ މީހުން ގޮސް އެކަކު މަރާލުން. إذا قتل الواحد جماعة يقتل بهم وليس للباقين دية. އަދި ކޮންމެއަކަސް އަޅުގަނޑު އެއަށްފަހު އަނެއް މައްސަލައެއް ދާނެ. އާދެ، إذا اجتمع مباشر ومتسبب في القتل. ދެމީހަކު މިއުޅެނީ، އެކަކަކީ ސީދާ މަރާލި މީހާ، ދެވަނަ މީހަކީ ސަބަބަކަށް މެދުވެރި މީހާ. އެހެންވީމަ ކިހިނެއްހޭ ކާކުހޭ މަރާލާނީ؟ ސީދާ އެކަކު މިހިރީ، އެކަކީ ސީދާ މަރާލުންގަ ސީދާ މަރާލި މީހާ، އަނެކަކީ އެހީތެރިވެދިން މީހާ. ސުވާލަކީ ކާކުހޭ ގިސޯސް އަންނާނީ؟ އަންނާނީ ސީދާ މަރާލި މީހާޔަށް. އެހީތެރިވެދިން މީހާޔަކަށް ގިސޯސް ހިފުމެއް ނާންނާނެ. އަދި އެފަދަ ޙަނަފީން، ޝާފިޢީން، ޙަންބަލީން ބަޔާންކުރައްވާ. އަދި އެއަށްފަހު މިއަންނަނީ، يضمن المتسبب إذا لم يمكن تضمين المباشر، كأن يلقي شخص إنسانا مكتوفا بحضرة أسد فيأكله الأسد، فالمباشر هو الأسد، والمتسبب الذي ألقي الرجل مكتوفا بحضرة أسد. މިހާރު މިއަންނަނީ ސަބަބު، އެކަމުގަ އެހީތެރިވެދިން މީހާ ގާތްގަނޑަކަށް މީ އެކަން ކުރި މީހެއް ފަދަ ގޮތަށް ދާ މީހެއް. މިސާލަކަށް މީހަކު، އިންސާނަކު މި އެއްލަނީ މިނިކާ ކުއްތާތެއްގެ ތެރެއަށް. ދެން މީ އޭނަ މަރާލާނީ މިނިކާ ކުއްތާތައް މިހާތު ދޯ؟ އެކަމް އޭނަ މައިގަނޑު ސަބަބުތާ. އެހެންވެއްޖެ އޭނަ ޖެހޭނެ މި ހާލަތުގަ ކިހިނެއް ޒިންމާ އުފުލަން. މާލިކީ، ޝާފިޢީ، ޙަންބަލީން ބަޔާން. އަދި އަނެއް ހާލަތަކީ، يضمن المتسبب إذا كان المباشر لا يمكن تضمينه لعدم تكليفه، كأن يأمر شخصا صبيا أو مجنونا بقتل رجل فالضمان على الآمر. މިސާލަކަށް މި ހާލަތަކީ މީހަކު ބުނަނީ ކުޑަކުއްޖެއް ކައިރި މޮޔައެއް ކައިރި މިވެނި މީހަކު މަރާލާށޭ. މިހާރު އަމުރު ކުރި މީހާ ސަބަބު ދޯ؟ މިހާރު ގޮސް މަރާލާނީ މުކައްލަފެއް ނޫން، ކުޑަކުއްޖެއް މޮޔައެއް. މި ހާލަތުގަ ކިހިނެއް ވާނީ؟ ކާކު ޖެހޭނީ ޒިންމާ ނަގަން؟ އެ އަމުރު ކުރި މީހާއޭ. އެއީ ކީއްވެ؟ އެއީ އޭނަ ސަބަބަކަށްވީ އަސްލުގަ. އެއީ މޮޔައަކަށް ޒިންމައެއް ނުނަގާނެ. ކުޑަކުއްޖަކު ޒިންމައެއް ނުނަގާނެ. މީހަކު އަމުރު ކޮށްގެން އަނެއް މީހާ ގޮސް މި ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މީހެއް. އަޅުގަނޑު މިދެނީ ލާރިތަކެއް ދީގެން މިވެނި މީހަކު މަރާލާށޭ. ބުނީމަ އޭނަ މިދަނީ ވަޅި ނުވަތަ ހަންޖަރެއް ހިފައިގެން ގޮސް އަނެކަކު ގަޔަށް މަރާލާ މަރާލީ. ސުވާލަކީ މިހާރު ގިސޯސް އަންނާނީ ކާކުގެ މައްޗަށް؟ އަމުރު ކުރި މީހާ ނޫނީ މަރާލި މީހާ ގާތިލަށްތަ؟ ކާކު؟ ގާތިލަށް އަންނާނީ. އެއީ އޭނައަކީ އަމިއްލަ ބާލިޣުވެފަ ހުރި މީހެއް. އޭނައަކީ ތަޞައްރުފް ފުދިފަ ހުރި މީހެއް. އޭނައަށް އެބަ އިޚްތިޔާރު ކުރުމާ ނުކުރުން. އެހެންވީމަ އޭނަ ކުރީ، އެހެންވީމަ އޭނަ މި ހާލަތުގަ އޭނަގެ މަތިން ގިސޯސް ހިފޭ. އަމުރު ކުރި މީހާ. ދެން މި އަންނަނީ ޔުޤްޞަދު ބި ގިސޯސް ތަންފީޒު ކުރުން. މިހާރު ގިސޯސް ޝަރުތަކީ ތަފާތު ކަމެއް ތަންފީޒު ކުރުން. ޝަރުތުގެ މާނަޔަކީ ގިސޯސް ޝަރުތަކީ ކޮބާ؟ ގިސޯސެއްތޯ ބެލުން، ސާބިތު ކުރުން. ތަންފީޒު ކުރުމަކީ އެކަން އެ މަރާލުން ދޯ. އެމެ ތަފާތު ދެ ކަމެއް. ތަންފީޒު ކުރުމުގަ މައިގަނޑު ތިން ޝަރުޠެއް އެބަ ބަލާ. ފުރަތަމައީ ކައުނު މުސްތަޤިއްލު، މުކައްލަފަކަށް ވާންޖެހޭނެ. ހަމަ އެގޮތަށް ދެވަނަ ޝަރުޠެއް ގޮތުގަ މި އިންނަނީ ތަންފީޒު ކުރުމުގަ އެ ގިސޯސް ހިފެވު، އަނެއް މަރާލި މީހާގެ ވަލީވެރިން ރުހެންޖެހޭނެ. ތިންވަނަ ޝަރުޠެއް ގޮތުގަ މި އިންނަނީ أن يؤمن في الاستحقاق أن يتعدى. އޭނަގެ ޢަމަލުން ސީދާ ކުރިކަމަކަށް ވާންޖެހޭ. ދެން އޭގެ ތަފްޞީލު އަޅުގަނޑު އިތުރު ފަހަރުގަ އައިސްދާނެ. އަދި ފުރަތަމައީ، لا يجوز استنفاذ القصاص إذا كان مستحق القصاص صبيا أو مجنونا حتى يبلغ الصبي ويفيق المجنون. ކުޑަކުއްޖެއްގެ ފަރާތުން ގިސޯސެއް ތަންފީޒެއް ނުކުރެވޭނެ، އަދި މޮޔަ މީހެއްގެ ފަރާތުން ގިސޯސެއް ތަންފީޒެއް ނުކުރެވޭނެ. ކުޑަކުއްޖެއްގެ ފަރާތުން ގިސޯސް ތަންފީޒު ކުރާނީ އޭނަ ބޮޑުވީމޭ، ބާލިޣުވީމޭ. އަރަ ކުޑަކުއްޖެއްވެސް ބޮޑު މީހެއް މަރާލަފާނެ. އެހެން އޭނަ ހައްޔަރުކޮށްގެން ނަމަވެސް ބަހައްޓާނީ ބާލިޣުވަންދެން. ދެން އޭނަގެ މައްޗަށް ކީނެ ގިސޯސް ހިފުން އަންނާނެ. މޮޔަ މީހެއް ވެއްޖެ އޭނަ ބުއްދި ހޭ އަރާފިއްޔާ، އޭނަ އެ ހިސާބުން އޭނަގެ މަތިން ކީނެ ގިސޯސް ތަންފީޒު ކުރޭ. ޝާފިޢީން، ޙަންބަލީން، ޙަނަފީންގެ ބަސްފުޅު. ދެން ކޮންބައެއްތޯ من هم أولياء الدم، فإن لم يكن ورثة فالإمام، وذلك باتفاق المذاهب الأربعة، لأن القود حق ثبت للوارث على سبيل الإرث. ދެން ލޭގެ ވަލީވެރިންނަކީ ކޮބާތޯ؟ ލޭގެ ވަލީވެރިންނަކީ ކޮންބައެއްތޯ؟ މިހާރު ގިސޯސް ހިފަން މި އަންނަނީ. އަންނައިރު މި ބަލަނީ ވަލީވެރިން އެމީހުންގެ ރުހުމަކީ ކޮބާތޯ؟ މިހާރު އެމީހުން ރުހިއްޖިއްޔާތާ ގިސޯސް ހިފޭނީ. އެހެން؟ އެހެންވީމާ، އެމީހުންގެ މިހާރު ކޮންބައެއް ރުހިގެންތޯ އޭނަ ގިސޯސް ހިފަން، ގިސޯސް ހިފޭނީ؟ އެއީ މައިގަނޑު ގޮތެއްގަ ވާރުތަވެރި. އޭނަ ވާރުތަވާ މީހުން. ވާރުތަވާ މީހުން ނެތިޔާ އިމާމަށް ދާނެ. އޭގެ މާނައަކީ ވާރުތަ މީހުން ރުހިއްޖިއްޔާ އޭނަގެ މަތިން ގިސޯސް ހިފޭނެ. އެމީހުން ތެރޭ މީހަކު ނުރުހެންޏާ، އެމީހުން ނުރުހެންޏަކާއި އެއްކަލަ ގާތިލްގެ ފަރާތުން ގިސޯސެއް ނުހިފާނެ. މިހާރު ދެމީހަކު މިހިރީ ގާތިލް މަރާލި މީހާތާ، މަޤްތޫލް މަރާލެވުނު މީހާ. އެ މަރާލެވުނު މީހާގެ ވާރުތަވެރިންނަށް ބަލާނެ. އެއީ މިސާލަކަށް ބައްޕަ، ދަރިފުޅު، އެގޮތަށް އޭނަގެ ވާރުތަވެރިން، ވާރުތަ އަރާ މީހުންނަށް ބަލާނެ. އެމީހުން ރުހިއްޖިއްޔާ އެއްކަލަ އަނެއް މީހާގެ މަތިން ގިސޯސް ހިފޭނެ. މި ވާރުތަވެރިން ނެތިއްޔާ ކާކަށް ބަލާނީ؟ ވެރިމީހާއަށް. އެނގިއްޖެތޯ؟ ޙަނަފީން، ޙަންބަލީން، ޝާފިޢީން، މާލިކީން ބަޔާން. ދެން އެމީހުން ޖެހޭނެ އިއްތިފާޤު، އެންމެން ރުހެން ޖެހޭނެ، ވާރުތަވެރިން އެންމެން ޖެހޭނެ ރުހެން. އެމީހުން ނުރުހޭ ނަމަ، އެ ގިސޯސެއް ނުހިފޭނެ. އެމީހުން ނުރުހޭ ކަމުގަ ވާނަމަ ކިޔޭނެ ގިސޯސެއް ނުހިފޭނެ. އެހެން ކިހިނެއް ވަނީ؟ އެކަކު މިހާރު އެންމެން ޖެހޭނެ ރުހެން. އެމީހުން ނުރުހިއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް ފަސް މީހުން ތިއްބާ ދެމީހުން ނުރުހޭ، ނުވަތަ ތިން މީހުން ނުރުހޭ، އެހެން ވެއްޖެ ގިސޯސެއް ނުހިފޭ. އެކަކުވެސް ނުރުހެނީ، އެހެން ވެއްޖެ ކިޔޭނެ ގިސޯސެއް ނުހިފޭނެ. އެހެންވީމަ ފިރިހެނުން ކަމުގައި އަންހެނުން ކަމުގައިވެސް އޭނަ ވާރުތަ އަރާ އެންމެން ބަލާ. މިސާލަކަށް އަނބިމީހާ ހުރިއްޖެ، އަނބިމީހާ ވެސް ދޯ، ދަރިން ވިޔަސް، މިސާލަކަށް މަންމަ ވިޔަސް، ބައްޕަ ވިޔަސް، އެންމެން ރުހޭތޯ ބަލާ. އެންމެން ރުހޭ ކަމުގަ ވާނަމަ ކިޔޭނެ ގިސޯސް ހިފޭނީ. އެހެންނޫނީ ކިޔޭނެ ގިސޯސެއް ނުހިފޭނެ. ދެން މީހަކު ނެތި، ވަލީވެރިންގެ ތެރެއިން މީހަކު ނެތި، އެހެން ވެއްޖެ ކިހިނެއް ހަދާނީ؟ އޭނަ އަންނަންދެން މަޑުކުރާނީތޯ؟ މިސާލަކަށް އޭގެ ތެރެއިން މީހަކު މިއުޅެނީ ނޭނގެ ވީ ތަނެއް، ނުވަތަ ނެތް ތަނަކަށް ގޮސްފި. އެހެން ވެއްޖެ އޭނަ އަންނަންދެން މަޑުކުރަން ޖެހޭނެ، އައިސް އޭނަގެ ބަސް ވެސް ހޯދަން ޖެހޭނެ، އޭނަގެ ބަސް ވެސް ބަލަން ޖެހޭނެ. އޭނަ ނުރުހެންޏާ ގިސޯސް އޭނަ ރުހެންޏާ ގިސޯސް ހިފޭނެ. އެންމެ އަނެއް މީހުން އެއްބަސް ވެފަ ދޯ. އެކަމް އޭނަ ނުރުހެންޏާ ކިހިނެއް ގިސޯސް ނުހިފޭނެ. އެހެން އޭނަ އަންނަންދެން ވާރުތަ ކުރާ ފިރިހެނެއް ނުވަތަ އަންހެނެއް ނެތިއްޔާ އަންނަންދެން މަޑުކުރާނެ. އެހެންވީމާ އެއީ ގިސޯސް ހިފުމުގަ ބަލަންޖެހޭ ގޮތަކީ. މިސާލަކަށް މަންމަ، ބައްޕަ، ދެން ދަރިން، އާންމު ގޮތެއްގަ އަނބިމީހާ ފިރިމީހާ. އެހެންނު؟ إذا انفرد بعض الأولياء أحد باستنفاذ القصاص دون البقية لا قوض على من انفرد بالقصاص دون بقية الأولياء. ގިސޯސް ނުހިފޭނެ އެއްބައި މީހުން ގިސޯސް ހިފަން ބޭނުންވެފަ އަނެއްބައި މީހުން ބޭނުން ނުވަންޏާ. އެންމެން ޖެހޭނެ ކިހިނެއް ގިސޯސް ހިފަންޏާ އެއްބަސްވާން، އެފަދައިން ޖުމްހޫރުން ބަޔާން ކުރައްވާ. ދެން ބަނޑުބޮޑު އަންހެނާގެ ފަރާތުން ގިސޯސް ހިފޭނެތޯ؟ ނުހިފޭނެ. ގިސޯސް ހިފޭނީ އެ އަންހެންމީހާ ވިހާ ގަދަވުމަށް ފަހުގައި. އެހެންވީމަ އޭނަ ވިހާ ގަދަވުމަށްފަހު ދެން އޭނަގެ ފަރާތުން ގިސޯސް ހިފޭނެ. هل يصح استنفاذ القصاص بغير إذن الإمام أو نائب؟ ވެރިޔާގެ ނުވަތަ ރައީސް ނުވަތަ އޭނާގެ ނާއިބުގެ އިޒްނަ ނެތި ގިސޯސް ހިފޭނެތޯ؟ އާދެ، އަސްލަކީ އަޅުގަނޑުމެން އެނގޭނެ ސަރުކާރުގެ ފަރާތުން އެކަން ކުރާނީ، އަމިއްލަ އަމިއްލަ އެކަން ނުކުރާނެ. ނޫންތޯ؟ އެ މައްސަލަކީ ދެން އިމާމަށް ނުވަތަ ނާއިބަށް ނޭނގި އިޒްނަ ބޭނުމެއް ނުވާނެ ދޯ؟ އެ މިތާ އަންނާނީ ވަލީވެރިންގެ މުހިންމު. އެހެންނަމަވެސް ސަރުކާރުން ތަންފީޒު ކުރާނެ. އެކަމު ސުވާލަކީ ވެރިމީހާ ރުހެން ޖެހޭނެ ކޮންމެ އޭނަ ގިސޯސް ހިފަން؟ ނުޖެހޭނެ. ނުޖެހޭނެ، އިޒްނަ ބޭނުމެއް ނުވާނެ އެއަކަށް. ނޫންތޯ؟ އެ ވަލީވެރިންގެ ހައްގެއް އެއީ އޭނަގެ ފަރާތުން ގިސޯސް ހިފާނެތޯ ނޫންތޯ؟ އެއީ ފިރިހެނުންނާ އަންހެނުން ވާރުތަ މުދާ ލިބޭ. އެހެންވީމަ އެމީހުން ރުހިއްޖެޔާ ފުދޭނެ. ނުޖެހޭނެ، ފުދޭނެ ގިސޯސް ހިފަން. ނުޖެހޭނެ ވެރިމީހާ ނުވަތަ އޭނަގެ ނާއިބްގެ އިޒްނަ ހޯދަން. އޭނަވެސް ތަންފީޒު ކުރާނީ ވެރިމީހާގެ ފަރާތުން. ދެން ސުވާލަކީ ވެރިމީހާ އެތަނަށް ހާޒިރުވާން ޖެހޭނެތޯ ނުވަތަ އޭނަގެ ނާއިބު އެތަނަށް އަންނަން ޖެހޭނެތޯ ގިސާސް ހިފާ ތަނަށް؟ ޝަރުތެއް ނޫން، ނުޖެހޭނެ ކޮންމެހެން އަންނާކަށް. ހަނަފީ، މާލިކީން، ޝާފިޢީން، މާލިކީން ހަނަފީން ބަޔާން ކުރަނީ. تمكين ولي الدم من الاستيفاء بنفسه. يجوز تمكين ولي الدم من الاستيفاء بنفسه. يجوز، އާދެ، މިއަންނަނީ ޢިލްމުވެރިން ޚިލާފުވެ ޢަފޫ ކުރުމުގަ عن القاتل قيل. ޤާތިލަކީ هو أن يحتال في قتله من حيث لا يعلم بأن يذهب به إلى موضع مثلا فيقتل فيه بقصد أخذ ماله أو لغير ذلك. އޮޅުވާލާ މަރާލީ ޤާތިލެއް. އޮޅުވާލާ މަރާލުން މިބުނަނީ މިސާލަކަށް މީހަކު ތަނަކަށް ގެންގޮއްސަ އޭނަގެ މުދަލާ ހުރިހާ އެއްޗެއް އަތުލާފަ އޭނަ މަރާލުން. އެ އޮޅުވާލުމެއްތާ؟ ސުވާލަކީ، އެފަދަ ގޮތަކަށް މަރާލައިފި ނަމަ، އޭނަގެ ވާކެ އޮޅުވާލަން ގެންގޮސް މަރާލުން. އޭގެ މާނައީ ކޮބާ؟ އޭނަގެ މުދަލާ އެއްޗިސްތައް އަތުލާފަ، އަދި ސޭމް ފަދަ އެގޮތަށް ހަދާފަ މަރާލުން. ޤީލަ މިބުނަނީ ނޭނގޭ އޮޅުވާލުމުން އޮޅުވާލި ދޯ. އޭނަ ނޭނގޭ ގޮތަށް ގެންގޮސް ކޮންމެސް އޮޅުވާލުމުން ހަދާފަ މަރާލުން. މި ހާލަތުގަ ކިހިނެއްތޯ، ވަލީވެރިންނަށް ހަމަ ޢަފޫ ކުރެވޭނެތޯ؟ ޚިލާފް އެބައި. ޖުމްހޫރު ދެކިލައްވަނީ ޢަފޫ ކުރެވޭނެ ހަމަ. އެ ވަލީވެރިޔާގެ ބާރެކޭ. ދެވަނަ ބަސްފުޅެއްގަ އެބައި މި ހާލަތުގަ ޢަފޫއެއް ނުކުރެވޭނެ. ވާކެ އޮޅުވާލަން ގެންގޮސް އޭނަގެ އެއްޗެއްސަ އަތުލާ މަރާލާ ހާލަތުގަ ވަލީވެރިންނަށްވެސް މާފެއް ނުކުރެވޭނެ. އޭގެ ނުރައްކާތެރިކަން ބޮޑުކަމުން މިހާރު ގަސްތުގަ ގޮސް މަރާލުމާ އޮޅުވާލަން ތާކަށް ހަދާފަ މުދަލާ އެއްޗެއް އަތުލާ މަރާލުމާ ތަފާތެއް. އެހެން. އެހެންވެ ޖުމްހޫރުން ދެކިލައްވަނީ މަރާ، ޚިލާފު އެބައޮތޭ، ޖުމްހޫރުންގެ ރައުޔަކީ މާފު ކުރެވޭނެ މި ހާލަތުގައި. އެހެނަސް އަނެއްބައިފުޅުން ދެކިލައްވާ މާފެއް ނުކުރެވޭނެ. އޭގެ ތެރެއިން އިބުނު ޢުސައިމީން، އިބުނު ޤައްޔިމް، އިބުނު ބާޒް، މާލިކީ މަޒްހަބު އިބުނު ޝައިޚުލް އިސްލާމް ދެކިލައްވަނީ. ދެން ކޯއްޗަކުންތޯ ގިސޯސް ހިފޭނީ؟ ކޯއްޗެއްތޯ، ކޮން އާލަތެއްތޯ ބޭނުންކުރާނީ؟ ކަރަންޓުތޯ، ކަނޑިއެއްތޯ، ދަންޖައްސާނީތޯ؟ މައިގަނޑު މިއުޅެނީ އެބެން ކޯއްޗަކުން އެންމީމަ. ޚިލާފު އެބެ. ފުރަތަމަ ބަސްފުޅަކީ ކަނޑިންނޭ، بآلة ماضية، ޙަނަފީން ޙަންބަލީ. އެމަ ކަނޑިންޖާ މަރާލާނީ، އެފަދަ އެއްޗަކުންނޭ މަރާ. ދެވަނަ ބަސްފުޅަކީ މަރާލެވުނު މީހާ މަރާލި ގޮތަށޭ މަރާލެވުނީ. މަރާލެވުނު މީހާ މަރާ މިސާލު ދަންޖައްސާސް މަރާލެދާނެ، ވަޅިއެއް ކޮއްޕާލަސް މަރާލެ. އެހެން މަރާލެވޭ މީހާ ގޮތަށޭ މަރާލެން ޖެހޭނީ. މާލިކީ، އެފަދައިން އިބްނު ތައިމިއްޔާ، އިބްނު ޢުސައިމީން، މާލިކީން، ޝާފިޢީން ދެކިލައްވާ. އެ ދެންމެ ކުރިން އައި ޔަހޫދީގެ ވާހަކަސް އޭނާ ޗިސްޗިސް ބޯ ޗިސްޗިސް ކޮށްލާ މަރާލެވުނީމަ އޭނަސް މަރާލެވުނު އެގޮތަށް. އެހެން. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ކުރުކޮށްލަން. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه.